잠깐 좋아요와 구독 그리고 이메일을 남기면 영상당 2명에게 무료 상품권 쏜다. 와 이거 무슨 소리야? 나 무슨 자, 지금 하는 행위는 여러분들도 하는 겁니다. 강가나 공원이나 수풀이 우거지거나 약간 습한 곳에 어김없이 나타나는 그 날파리 떼들. 자전거를 타고 가다가 단백질을 섭취하게 되죠. 초파리가 집에 생겼는데 가만히 냅두면 굉장히 빠른 속도로 물어납니다. 초파리는 번식이 굉장히 잘 되기 때문에 유전학 연구의 주요 생물로 쓰이는 친구들이에요. 그만큼 번식이 엄청납니다. 너무 싫어요. 뭐지? 어떻게 없애지? 오늘 만들어 볼 거는 천연 벌레 퇴치제입니다. 벌레가 싫어하는 냄새를 내서 다가오지 못하게 하는 겁니다. 벌레를 죽일 순 없어요. 살충제가 아니고 벌레 퇴치제예요. 굉장히 쉽습니다. 바로 가볼게요. 그렇지? 다이소 같은 데 가면 이렇게 공병 팔거든요. 요거 하나에 1,000원 정도 합니다. 자, 요거랑 소독용 알코올, 요거는 약국에서 팔거든요. 1리터가 한 4,500원 하네요. 요 통에 얼마나 들어갈까 만들어서 친구들한테 선물해도, 엄마 아빠한테 선물해도 남겠네. 아주 조금 일단 넣어요. 알코올을. 왜냐하면 통을 소독해야 되기 때문에 적당히 흔들어 준 다음에 뿌리면서 요 통로까지 모두 소독이 될 수 있도록 합니다. 이거 여러분들 알코올은 물보다 기화가 훨씬 빨리 돼가지고 냄새가 난다는 거 굉장히 시원하고요. 알코올을 3분의 2만큼 따르고요. 알코올을 너무 쉽게 날아가니까 조금 덜 날아가게 하기 위해서 물을 3분의 1 정도 넣습니다. 이걸로 어떻게 벌레를 쫓아? 이게 끝이 아니죠. 벌레들이 싫어하는 향들을 3가지를 준비했는데요. 첫 번째는 시나몬 바크, 계피향. 카페 가면 시나몬 가루 있죠. 시나몬 가루를 물에 녹여가지고 코에다 발라놓은 느낌? 이거 원액이라서 굉장히 셉니다. 이거는 벌레도 코가 아파서 도망가겠다. 두 번째는 벌레가 진짜 싫어하는 시트로넬라예요. 야생 식물 같은 데서 날 수 있는 향이에요. 레몬그라스 향도 싫어하거든요. 요게 그래도 그나마 가장 향이 낫더라고요. 약간 레몬향 나면서 3개를 조합해서 10방울, 총 10방울 넣을 건데요. 요것들 집에 없는 분들 많을 거예요. 집에 계피가루 있으면은 계피가루를 물에 넣어서 한번 끓여가지고 하루 정도 보관을 하면요, 꼭 위에 물만 딱 쏙 따라내서 알코올이랑 섞어서 사용하셔도 벌레 퇴치하는데 효과가 좋습니다. 레몬그라스 5방울 넣을게요. 시나몬 바크, 계피 3방울 넣겠습니다. 시트로넬라는 2방울만 넣을게요. 오일이다 보니까 층이 분리된 거를 볼 수가 있어요. 사용할 때마다 흔들어서 쓰면 됩니다. 저 이렇게 간단하게 만들어 봤습니다. 너무 쉽죠? 하나 만들면은 한 달은 씁니다. 한 달. 천연벌레 퇴치제 완성. 벌레 퇴치제의 효능, 효과 얼마나 좋을까 확인하러 한강에 나와 있는데요. 들으면 알겠지만 굉장히 많은 곤충들이 있는 것 같아요. 자전거 타고 오느라 땀도 조금 났거든요. 최적이죠. 빛이 있고 비 온 뒤 습하고 물가에 땀나고 10분 동안 있어 볼 겁니다. 벌레가 얼마나 오는지 확인을 하고 벌레 퇴치제를 뿌린 다음에 또 10분 정도 있어 보면서 효과가 과연 있는지 한번 알아보겠습니다. 예! 이러고 있어야 되는 건가? 아, 심심해. 너무 심심한데? 주위에 벌레들은 보이는데 나한테 안 오네. 잘. 아니, 물고기가 지나가면 첨벙 소리가 나야 되는데 박스 끄는 소리가 나네. 스쳐 지나갔어. 한 마리. 와, 이거 무슨 소리야? 나 무슨 소리야? 아, 이거 없어. 벌레 없어요. 벌레. 스침 사회. 그래도 실험은 해야죠. 만든 벌레 퇴치제 뿌리겠습니다. 아우, 야, 사람도 도망가겠다. 벌레가 내 몸을 스치기라도 하는지 지금부터 10분 동안 알아보겠습니다. 에?
여러분 나 보지 말고 야경 구경하세요. 아우 야경이 너무 이쁘네. 여러분 가위 눌려봤나요? 각각 10분씩 실험을 해봤어요. 아무것도 안 뿌렸을 때, 벌레 퇴치제를 뿌렸을 때 벌레가 얼마나 달라붙는지. 근데 지금 벌레 자체가 얼마 없는 상황이어가지고 일단 벌레 퇴치제 뿌리지 않은 상태, 평소 상태에서는 4번의 벌레 스침 현상이 있었고요. 뿌리고 나서는 한 번 정도 스친 것 같아요. 이게 뭐 객관적으로 뿌리는 게 타당하다 아니다 라는 거는 의미는 없는 것 같아요. 유의미한 차이가 있었다 라는 거. 현재 시간 2시 58분이네요 결과가 이렇게 잘 안 나와서 조금 아쉽긴 해요. 새벽녘에 등이 있는 곳에서 비가 오고 난 후에 강가에서 하면은 완벽하다고 생각했는데 잘 안 됐네요. 아무튼 재밌게 봐주셨으면 좋아요, 구독 부탁드리겠습니다. 다음 영상으로 봐요. 안녕.